శ్రీ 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 త్రిదండి అష్టాక్షరి సంపత్ కుమార రామానుజీయ స్వామి వారి భక్తామృతం యూట్యూబ్ ఛానల్కి స్వాగతం. జేతు జేతు దేవో దేవకీ నందనోయం జేతు జేతు కృష్ణో వృష్టివంశ ప్రదీపః జేతు జేతు మేఘశ్యామలః కోమలాంగో జేతు జేతు పృథ్వీ భారనాశో ముకుందః. అస్మద్గురుభ్యో నమః. ప్రియ భగవద్బంధువులారా, భగవన్నామాన్ని స్మరించడానికే, భగవంతునికి ఈ ఇంద్రియాలు అర్పించడానికే మనం ఈ మానవ దేహాన్ని ధరించాం. భగవంతుని నిత్యము అనుసంధానం చేయాలి, ఆయన నామాన్ని, ఆయన కళ్యాణ గుణాలను నిత్యము శ్రవణం చేయాలి, మననము చేయాలి. ఇలా చేయడం ద్వారా ఉత్తమమైనటువంటి మన మానవ జీవితానికి అద్భుతమైనటువంటి ఒక ప్రయోజనం కలుగుతుంది. వాస్తవానికి ఏమిటి ప్రయోజనం అని ఆలోచన చేయడం కంటే ఆయన నామాన్ని మనసారా సేవించడమే పరమమైన ప్రయోజనం. భగవంతుణ్ణి ఎలా సేవించాలో పెద్దలు మనకి అనుగ్రహించారు. శ్రీవల్లభ వరద దయాపర భక్త ప్రియ భవలుంఠన కోవిద నాథ నాగసేన జగన్నివాస అని భగవంతుని నామాలు, లక్ష్మీదేవితో కూడినటువంటి భగవన్నామాన్ని నిరంతరం అనుస్మరణ చేయడం అద్భుతమైనటువంటి ప్రయోజనం. ప్రాకృతికమైనటువంటి ఈ దేహంతో ఎన్నెన్నో ప్రయోజనాలు మనం ఆశిస్తూ ఉంటాం. దేహమే ఆత్మ అనేటువంటి భ్రమలో ఉండేటువంటి వారు ఈ లోకంలో జీవించేటప్పుడు దేహం ద్వారా వచ్చేటువంటి ప్రయోజనాలనే ఆశిస్తూ ఉంటారు. ఆత్మ వేరు, దేహము వేరు అనేటువంటి జ్ఞానం కలిగినటువంటి వారు ఆత్మపరమైనటువంటి ప్రయోజనం పొందాలి అని అనుకుంటారు. ఆత్మ జ్ఞానం తెలిసినటువంటి వారు ఈ జీవితం యొక్క పరమార్థాన్ని గ్రహించి ఆత్మ యొక్క స్వస్వరూప జ్ఞానము ద్వారా మనం సర్వేశ్వరునికే శేషపడి సర్వేశ్వరుని కైంకర్యంలో పరమమైనటువంటి ఆనందాన్ని పొందాలి అని అనుకుంటారు. అలాంటి ఆత్మజ్ఞానం కలిగిన వారు పరమాత్మ శేషత్వాన్ని తెలుసుకొని పరమాత్మకు శేషపడి ఉండుట అంటే ఆయన నామాన్ని తృప్తిగా అనుభవించుట, ఆనందంగా అనుభవించుట, ఆయనకి ఒకంత కైంకర్యం చేయాలి అనేటువంటి భావంతో ప్రవర్తిస్తారు. అలాంటి జ్ఞానం కలిగినటువంటి వారు ఈ లోకంలో జీవించేటప్పుడు కూడా ఎప్పుడెప్పుడు భగవంతుని సన్నిధానానికి వెళదామా, ఆ స్వామికి కైంకర్యం చేద్దామా, సేవ చేద్దామా అనేటువంటి భావంతో ఇక్కడ ఉన్ననాళ్ళు ఆయన నామాన్ని ప్రియముగా సేవిస్తూ ఉంటారు, ప్రేమతోటి అనుసంధానం చేస్తూ ఉంటారు. ఆ ప్రేమ మనలో పుట్టాలి అంటే మనమెవరో తెలుసుకోవాలి, ఆయనెవరో తెలుసుకోవాలి. ఆయనకి మనకి ఉండేటువంటి సంబంధ జ్ఞానం సుస్పష్టంగా తెలియగలిగితే మన ఎక్కడ ఉన్నా ఆయన నామాన్ని ప్రేమగా సేవించేటువంటి ఒక సౌభాగ్యం మనకి ఏర్పడుతుంది అంటూ అలాంటి ప్రేమను మనం అలవాటు చేసుకునే ఒక ప్రయత్నం చేస్తూ భగవన్నామాన్ని ప్రేమగా అనుసంధానం చేద్దాం. శ్రీవల్లభేతి వరదేతి దయాపరేతి భక్త ప్రియేతి భవలుంఠనం కోవిదేతి నాథేతి నాగశయనేతి జగన్నివాసేతి ఆలాపినం ప్రతిపదం కురు మే ముకుంద. భగవంతుని యొక్క నామాన్ని మనం అనుసంధానం చేయాలంటే ఆయన అనుగ్రహం మనకు కలగాలి. కనుక ఓ పరమాత్మ, ఓ ముకుందుడా, నాకు నేను పలికేటువంటి ప్రతి పలుకు నీది అయి ఉండాలి, నీ కోసము అయి ఉండాలి అని అంటూ అలాంటి భాగ్యాన్ని కలిగించమని భగవంతుణ్ణి భక్తి కలిగినటువంటి వారు ప్రార్థిస్తారు. ఇలాంటి ప్రార్థనే మనం కూడా చేసుకుందాం. మనకి ఈ కరోనా అనేటువంటి ఒక వ్యాధి రావటం వలన మనమంతా కూడా ఖాళీగా ఉన్నాం. ప్రశాంతంగా ఉండాలి. అయ్యో ఖాళీగా ఉన్నామే, మన వ్యాపారాలు చేసుకోవడానికి అవరోధం కలిగింది అనే దిగులు పడటం కంటే ఉన్నటువంటి సమయాన్ని ప్రశాంతంగా మనస్సుని ఉంచుకోవడానికి వీలుగా భగవద్భక్తిని చేస్తే మీకు ధైర్యము ఏర్పడుతుంది. చక్కటి భగవంతుడితో ఉండే సంబంధ జ్ఞానము, ఆ సంబంధాన్ని తెలుసుకుని స్వామి నామాన్ని ప్రేమతోటి అనుసంధానం చేస్తే
ఒక తృప్తి ఏర్పడుతుంది. ఆ రకంగా ఈ రోజంతా భగవన్నామంతో ప్రేమగా మనం గడిపేటువంటి ప్రయత్నం చేద్దాం. జై శ్రీమన్నారాయణ. ఇది శ్రీమద్ అష్టాక్షరి పీఠం విజయవాడ వారి సమర్పణ.